안녕하세요 유튜브 활동을 하고 있는 은태우 쌍둥아빠입니다 건강을 위하여 벗님들과 공감 소통 신뢰하며 걷고 자연과 더불어 순수한 심성으로 사물을 앵글에 담고 있습니다 늘 아쉽고 부족한 영상이지만 무리한 구독과 격려의 댓글은 저에게 큰 힘이 되어 더 멋있고 더 유익한 영상으로 보답드릴 것을 약속드리겠습니다 부탁드립니다 천이 흐르던 고향 자네와 나 미래를 꿈꾸며 그 길을 밤새거렸지 때로는 담두기도 했지 돌아서 잊어버리고 부정이란 우습보다 더 소중한 몸을 친구야 친구야 가슴 고픈 그림 친구야 식가 잠시 잊고 지내 우리들이 아닐런지 친구야 친구야 우리 집 가까이 살았으면 좋겠네 진실 없는 돈과 사랑에 묻지 말고 이름 석자 남기고 가세 잘 익은 공주 한잔 하면서 행복은 슬픔이를 잊어버려 세상이 외롭고 힘들 때 진정한 것이 될 테니 진심으로 정말 웃기 친구야 그 모습 보고 그린 친구야 혹시 나 잠시 잊고 지내 우리 둘이 아닐는지 친구야 친구야 우리 집 가까이 살았으면 좋겠네 진실 없는 돈과 사랑에 웃지 말고 이름 석자 남기고 가세 찰리긋 공주 한잔 하면서 해묵은 슬픔이든 잊어버려 세상이 외롭고 힘들 때 지적한 것이 될 테니 부족한 영상 끝까지 보아주셔서 대단히 감사합니다. 모두들 건강한 모습으로 다음 영상에서 뵙기를 바랍니다. 더 유익한 영상으로 보답 드릴 것을 약속하겠습니다. 감사합니다. 감사드립니다. 감사드립니다.